สวัสดีครับ ผมพญาชินไทยอีสาน อยู่ครัวบักอัน ข้าวแม่ก็เฮ็ดอัน ใส่ข้าวเม่ามื้อนี้ครับ หลังจากสังฆทานแล้ว เฮ้ย ลุงตัวหัวปวดอาบลูก แล้วแม่สิไปเอาข้าวเหมาเฮ็ดให้กินเด้ สนุกมากมันคือข้าว ฮ้อนเด้อ ค่ำเมืองนอกนี่สิ ไม่มีบ่ มันตากแดดตั้งแต่เช้าว่าจัง หรือขออาบน้ำบ่วะ ค่ำเมืองนอกนี่งาม เขาขูดทำด้วยฝาเบียร์ ขูดบางๆ เขาขูดแข็งๆ กัน เพราะเขาสิคั่นใส่อันมะพร้าว โอ้ ใส่อันข้าวเม่า หาบักพร้าว บักพร้าว บักพร้าวหลาย พร้าวเยอะกินเด้อ ถ้าใส่ข้าวเม่าหลายกินเด้อ แซ่บ เฮ็ดต้นจะกิน เอา มาพี่มาหาแม่ให้หลานนั่งนำแน่ เป็นไงก็ดี แม่ยายก๊อดสิเฮ็ดอันนั้นให้เบิ่งเด้อ ข้าวเหมาเด้อ เอาไปนี่ทีละ หลานมานั่งนำพ่อเฮามา มา มาร้องเพลงให้แฟนคลับฟังแน่ไว้ เพิ่นอยากฟังไว้ เอา ใส่ข้าวเหมานำไว้ เอาร้องเบิ่งลูกคนเก่งแน่ เมื่อมาอยู่ 19 พรรษาเบิ่ง โอ้ย ร้องเพลงน้องฟังแน่ อิหยังเกาะ ว่าเขาร้องเป็น เต่างอยนั่นไว้ พระบาทสมเด็จมื้อนี้เสียว พระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดชมหิดลาธิเบศรรามาธิบดีจักรีนฤบดินทร์สยามบินทราธิราชบรมทรงดันก็ยอมหนูนมได้เป็นดิน เอาเพลงใหม่เบิ่งบักละ เพลงที่เพิ่นบ่ให้มาร้องทั่วทีป ปานี่ เอาเพลงปานี่ เอาเพลงเต่างอย เต่างอยอะไรอ่ะ บ่เอา เอาปานี่สินะ อยากฮักเธอจะมีใจ ทำไมบ่ได้เฮ็ดดอกเสียง สาวบ้านนาที่ตาดี ร้องไป ยังจดจำสายตา ว่าตาเย้าหยอกชวนดี โอ้ย กะเมามีผู้ร้องเพลงให้ฟังก่อน สัญญาใต้ต้นมะขาม น่ะ คนเฮ็ดงานอยู่เมืองกรุงเทพ เจ็บหัวใจคือคนต้องนำ ย่านผู้บ้านดอน เอาเงินมาอ้อนมาอำ อวยหน้าเพิ่นเบิ่งนำติ เพิ่นอยากเห็นหน้าบักหล่า ย่านใจปราณีเปลี่ยนแปลงฝากเพลงลอยล่องไปจากใจอ้ายนี้ ฮอดหูปลายนี้ ฮักนี้เจ้าอย่าลืมเป็น ร้องดีๆ คอยอ้ายแน่บ่เกิดมาแล้ว สัญญาสิมาขอแต่ง เอามาที่มันสิแซ่บ เบิ่ง จงแทงแก้มแดงให้ดี บอกมันนะ ร้องต่อไป จบแล้ว อ้าว มันว่าสิมาเอางัว ใช่ก่อน มาสิพาไปมื้อเนี่ย เพิ่นน่ะพา เพิ่นน่ะมาเอางัว เบิ่งซื้อๆ ใช้เงินหน่อยติ บักอ้วนดอก โอ้ มื้อนี้แม่ก๊อดสิพาเฮ็ดข้าวเหมาเด้อ ขูดมะพร้าวอ่อน สิแบบบ่ใส่น้ำ สิเอาคั่นใส่กันโลด ซาวๆ มันคั่น โอ้ย หลานก็อยากนำ เอาน้ำตาลพวกไอ้ใส่หวาน หลานเนี่ย น้ำหวานก็ใส่หวาน เพราะว่าก็ซ้ำนี่ เอาเกลือใส่น้ำมันจังเพิ่มความมันความหยังขึ้น เพิ่นว่าตามความเชื่อเนาะ ฮะ ยังมาขายกินไร เอาสาว เอาข้าวเหมาอ่อนโลละ 150 เขาเฮาบ่ทันมีห่วงดอก เฮาได้ซื้อเอา บ่มีโคกมีหยังตำคู่มื้อนี่ทันสมัยล่ะ คั้นข้าวเม่าแก่โลละ 100 เพิ่นมาอยู่กับโคก ยามสังฆทาน ข้าวเม่านี่กำลังละ กินได้กินไป ไปกิน กินนะแม่ก็กิน เซ็ดเอาเนี่ยก็บ่เซ็ดพ่อใหญ่ มันอ่อนๆ ปั่นเลยพุ่นตัวนี่ บ่อันนั้นปานใด ล้างอยู่ว่ามื้อ ล้างหัวมันยังขันอยู่ก็สิไปล้าง เขาล้างก่อนขันพุ่นตัว แม่ โอ้ย ผู้จัดการ มาลูกหลานแล้วละบาด บ่ทันลำให้หลาน สอนมันเสือเงิน สอนมันตักเอา ยังมีแกงนั่นสิกิน นี่คือแกงยัง ข้าวอ่อน ขังจังหวะ โอ้ย แซ่บหลายลูกหลาน ใส่มือเลย มือตัวเก่าตัวขัน บ่ได้ล้าง ปลามีว่าดี เอ้ย มันคือข้าวเม่า ปลานี่ ปลาในนาเห็นไหม มันมีนา มีปลา จักปลาอีหยังแดง จักเหลือเบิ่งแต่เขาเป็นหยัง มีเขื่อนมันมีอยู่ ใช่เบ็ด น้ำบ่ไหลของอัน มันตะคนเนี่ยบ่แรงน้ำใจ แซ่บเป้อลูกหลาน น้ำข้าวเม่า ก็น้อยเฮ็ดข้าวหลามบาด แล้วสิเริ่มติดตามอีกเด้อนี่เด้อ ต่อไป ของแม่กอปฏิมาอีสานบ้านเฮา ฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งไปแจ้งเตือน ฮักแพงกันคือกันเนี่ย เนี่ย คั้นให้เข้ากับเข้ากัน มื้อนี้เด้อ ขอไปหน้าเทิงเขาเดียวเด้อ อย่าจักไปหยังล่ะ จักหน่อยแม่สิพาเพิ่นไปเบิ่งงัวได้ ไว้ผู้ยุมน้องให้ตีอูด หมายไปเอางัวตัวไอ้ลุงมา แล้วตุลวงไปหันเป็นหนีเด้อ มาหาน้องเงินบ่ล่ะ แม่สิไปเบิ่งข้าวเพิ่นจะเอางัว เอามา เอาสำหรับพี่น้องทุกคน แซ่บ ทุกคนเด้อ เด้อ ไปเบิ่งช่องให้ ช่องปฏิมาอีสาน ช่องหำ สวัสดี สุขภาพแข็งแรงนะลูกหลานเด้อ พ่อแม่พี่น้อง อย่าเฮ็ดลูกมันบ่ดี อย่าเฮ็ด อยู่ดีมีแฮง สุขภาพแข็งแรง สวัสดีครับ สวัสดีครับนั่น ครับผมก่อนเร็วๆ เร็วๆ แฟนครับ ครับ อยู่ดีมีแฮงเด้อ เบิ่งติดตามคลิปใหม่จ้า